세상에서 가장 작은 고양이 탑5. 5위. 스핑크스. 몸무게 3에서 4.5kg. 특징 무모종. 작고 근육질 체형. 4위. 아메리칸 컬. 몸무게 2.5에서 4.5kg. 특징 귀가 뒤로 말려있음. 작고 우아함. 3위. 밍로 루스티드 스파티드 캣. 몸무게 0.9에서 1.6kg. 키 약 15cm, 길이 35에서 48cm 꼬리 제외. 특징 세계에서 가장 작은 야생 고양이. 인도 및 스리랑카의 서식. 2위. 스키퍼키. 몸무게 1.5에서 3kg. 특징 짧은 다리 곱슬털. 고양이계의 푸들. 1위. 싱가푸라. 몸무게 1.8에서 2.7kg. 길이 약 25에서 30cm. 특징 기네스북에 오른 세계에서 가장 작은 집고양이 품종. 눈이 크고 피부에 가까운 짧은 털, 아기 고양이 같은 외모 유지. 작지만 에너지가 넘치는 성격.